알아보죠. 기믹. 기믹. 기본적으로 뭐 기믹은 이제 우리 상황을 통해서 알아봅시다. 상황을. 그럼 오시죠. 와, 오늘 나무 한번 베보자. 나무를 한번 베보자. 나무 한번 베보고 우리 나무를 썰어서 이 트럭 위에 올려놓자고. 트럭 위에 올려놓자고요. 알겠죠? 트럭 위에 올려놓자고요. 예, 이 나무는 너무 작고 치워. 이 나무도 너무 작아. 치워. 나무가 한 이 정도는 돼야지, 그죠? 나무. 이야, 이 소세지 같은 나무. 이 소세지 나무가 완성이 됐어. 그래서 우리 이 소세지 나무 새로 옮겨보자고, 그죠? 자, 탑승. 크레인 탑승. 이건 놔두고, 자, 이건 놔둬. 자, 기막을 여전히 꽂고, 탑승. 팔을 들어. 자. 팔 들어서 탑승하고. 다 죽어가는 크레인. 우리 화면 끕시다, 이거. 크레인 대가리가 부서진다. 젠장. 이거 왜 쉴 수가 없지? 자, 이렇게 돌려서. 됐어요. 자, 크레인은 물어. 크레인아, 자, 나무를 실었어. 자, 조명 하나 더 해서 나무를 실어보자고. 자, 나무를 실자고. 다 들어가는 크레인. 이거 실수했다. 아이고, 나무. 자. 크레인. 이거 부러졌다. 자, 크레인 놓습니다. 이런 식으로. 자, 다 실었다고. 자, 전자동 체인 시스템입니다. 자, 쭈잉. 오씨, 됐어. 쭈잉. 이게 이쪽으로 갈구나. 쭈잉. 딱. 크레인. 나무를 실었어요. 여러분, 이제 바로 나무를 실었으니 우리 모두 떠납시다. 자, 잘 계세요, 여러분. 바이바이. 여러분, 끝났습니다. 이렇게 해서 다 해봤고요. 긴 길에 보시면 이제 크레인 같은 경우에는 이렇게 크레인 실험 되고, 아까 총 6개 가동 부분이 있죠. 근데 이제 다소 좀 약간 빡빡한 부분이 있기 때문에 좀 갖고 놓으셔야지 좀 약간 풀릴 것 같고요. 이제 첫 우선. 그리고 이제 기본적으로 보시다시피 이 체인 부분 있죠. 체인 부분이 있어서 이런 식으로 나무를 실으시고 이렇게 전자동으로, 여러분 이제 전자동이래요. 전자동식으로 이런 식으로 꽂았고 고정이 가능합니다. 그래서 이제 이 소시지 같은 소시지처럼 생긴 이 통로들을 이런 식으로 다 실을 수가 있고요. 이런 식으로 실을 수가 있고, 또 뭐 살펴보시자면 이쪽에 이제 슬롯이 있죠. 슬롯이 있어서 이제 뭐 이런 식으로 삽을 꽂을 수도 있고, 이런 식으로 보시다시피 전기톱 같은 경우도 이렇게 꽂아주실 수가 있죠. 이제 그죠? 아이고, 꽂아주실 수가 있죠. 이런 식으로. 그죠? 좀 터프하죠. 여러모로 터프한 모델이고 상당히 괜찮은 건데 잘 산 것 같아요. 이 모델 말고 이제 어떻게 보시면 이제 요런 크레인 모델도 약간 비슷하다고 할 수도 있고, 이제 요 모델, 그리고 이제 이 캠핑카나 이런 이제 제트스키 모델 같은 경우는 좀 예쁘긴 한데 아무래도 기믹이 이런 이제 크레인이나 요런 이제 통나무 목재 트럭 같은 것보다는 좀 이제 아무래도 가동 면에서 좀 덜 재미있을 수가 있겠네요. 이게 뭐 상당히 괜찮은 제품이네요. 여러분들 이제 딱 당장 그 홈 더하기 매장으로 가셔서 빨리 주워오시기 기대하겠습니다. 방송 여기까지 하겠습니다. 감사합니다. 지켜봐 주신 분들 정말 감사합니다.